ขอพรหื้อใจ๋ อ้อละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสาน แผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างค ำ พุทธธรรมบรรเลง เป๋นเพลงเพื่อชาวมวลชน ชีวิตมืดมน สับสนจงมาฟังเพลง สิ่งร้ายๆ ในใจอย่าได้กลัวเกรง พุทธธรรมบรรเลง กำราบปราบให้ดับสูญ ขอยกพุทธธรรม น้อมนำใส่ในบทเพลง เศร้าเหงาวังเวง เอาเพลงสร้างสรรค์คำจุน ฟังกันแล้วอย่ารอบอกต่อเป็นบุญ ขอให้ท่านคุณพล ทั้งหลายบอกไปเถิดนา คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญญาสังขารวิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาน ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดของพุทธองค์ คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญญาสังขารวิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาน ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรม พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุคลื่น 104.50 แห่งนี้ ลำดับรายก๋านเสียงธรรมก่อนหลับต๋า เป๋นก๋านบรรยายธรรมะ นำปาญาติโยมกราบพระไหว้พระเบื้องต้น โยขันแก้วห้าโกฏาก่อน จะได้จ๋ำเริญพระพุทธมนต์ นำปาท่านตังหลาย เอาอาบน้ำฟังธรรมเป๋นลำดับไป เสียงธรรมก่อนหลับต๋าก็เป๋นส่วนนึ่งตี้นำเอาอรรถสาระมาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมได้ยินได้ฟังเป๋นประจ๋ำ ถ้าบ่ติดศาสนกิจตี้ไหน ก็พึงตั้งอกตั้งใจ๋กราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏาเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะละปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเทสะกัง อัจจโย โน ภันเต อัจจะกะมา ยะถาพะลัง ยะถามูละหัง ยะถากุสะลัง เย มะยัง พุทธา ธัมมา สังฆา สังฆะเตสุ ติรัตเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิ วะ ยะทิ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตานะการะ วะ มะการิมหา เต มะยัง อัจจยัง อัจจยะโต ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสามะ นะ ปุเณวัง ปะฏิกะริสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ลาเหปูจายะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะกุโต ภะเยนะ สักกา ปุญญะสังขาตุง อิเมตา มาปิเกนะจิ อิมินา อะกิตุปะปุพพะราชา ปูจากะระวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ รัพพะมหาสยะวา นุปัจจโต ปุตโต เมตตโย เตวะปูจิโต สังสาเร saṃsarantopi apāye na gamāmahase nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Buddhaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ paramaṃ sukhaṃ saraṇaṃ gacchāmi. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Anuttaraṃ abhisambodhiṃ sambujjhitvā tathāgato paṭhamaṃ yaṃ adesesi dhammacakkaṃ anuttaraṃ sammādeva pavattento loke appaṭivattiyaṃ yathāgatā ubho antā paṭipatti ca majjhimā catusaccavariyasaccesu visuddhaṃ ñāṇadassanaṃ desitaṃ dhammarājena sammāsambodhikittanaṃ nāmena visuddhaṃ suttaṃ dhammacakkappavattanaṃ veyyākaraṇapāṭhena saṅgītantam bhaṇāma se. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi. Dveme bhikkhave antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito. Yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ยัสสะ ภิกขะเว มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สะ ภิกขะเว มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อะปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิ จัง นะ ละภะติ ตัมปิ ทุกขัง สังขิเตนะ ปัจจุปาทานะขันธา ทุกขา อิทังโข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยะยัง ตัณหา โปโนภะวิกา นันทิราคะ สะหะคะตะ ตะระตะราภินันทินี เสยยะถิตัง กามะตัณหา ภวะตัณหา วิภวะตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขานิโรโธ อะริยะสัจจัง โย ตัสสะเยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทังโข ปะนะ ภิกขะเว ทุกขานิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง อะริยะสัจจันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยะสัจจัง ปะริญญายันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยะสัจจัง ปะริญญาตันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสะมุทะโย อะริยะสัจจันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหาทัพพันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหีนันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขานิโรโธ อะริยะสัจจันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรโธ อะริยะสัจจัง สัจจิกาทัพพันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรโธ อะริยะสัจจัง สัจจิกาทันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรธา ทุกขานิโรธคามินี ปะฏิปะทา อะริยะสัจจัง อะริยะสัจจัง ยา อะริยะสัจจะ ภาเวทัพพันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรธคามินี ปะฏิปะทา อะริยะสัจจัง ภาวิตันติเม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ยาวะ กีวัญจะเม bhikkhave imesu catūsu ariyasaccesu evanti parivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evanti parivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthi punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ viharati Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇasubhā devā saddamanussāvesuṃ. Appamāṇasubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ viharati etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. โกณฑัญโญ ภัททิโย วัพโพ มหานาโม จะ อัสสจิ เอเต ปัญจะ มหาเถรา ปัญจวัคคีติ วุจจะเรติ อะหัง สุขี โต โหมิ อะหัง อะเวโร โหมิ อะหัง อัพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ทัสสะ ทุสสิตา สัพเพ สัตตา อะเวรา โหนตุ อัพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะได้เป๋นธรรมบรรยาย หื้อเป๋นปฏิภรณ์ หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟัง และก็นำไปเป๋นประทีปธรรม นำจีวิตหื้อต๋นหื้อตั๋วอยู่ดีมีสุข เป๋นพุทธศาสนิกชนบริษัท ตั้งตั๋วตั้งต๋นอยู่ในหลักธรรมแห่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นลำดับไป ฉะนั้นค่ำคืนของวันนี้ก็เป๋นค่ำคืนแห่งวันเสาร์ตี้ 7 เดือนมกราคมเนาะ หมู่เฮาเหล่าเจ้าข้าเดินทางชีวิตมาเถิงวันนี้ 2566 ก็ผ่านไปแล้ว 6 วันเนาะญาติโยม มีกำกล่าวเอาไว้ว่าคนส่วนมากจักอู้ จักกึ๊ด จักทำ จักมองในแง่เดียว ถ้าส่วนไหนดีก็มักจะเก็บไว้เป๋นของตั๋ว ถ้าส่วนชั่วแล้วมักจะจ้งหื้อคนอื่น โยนหื้อคนอื่น แม้จะติจะชมก็หาได้ใจ๊เหตุใจ๊ผลหื้อสมควรแก่เหตุไม่ คนจ๋ำพวกนี้ ถ้ามีผู้ใจ๊เหตุผลโต้ตอบก็จะพ่ายแพ้ต่อเหตุต่อผล จะได้รับความระทมทุกข์ในภายหลัง นิทานธรรมดาตี้จะยกมาเล่า เปิ้นบอกว่า ป้อจายคนนึ่งมีอายุอยู่ปูนวิปัจฉิมวัย แต่ก็ยังบ่แก่ชรานัก มีลักษณะเป๋นบุรุษพิเศษอย่างนึ่งก็คือหัวล้าน แต่ใจ๋นั้นน่ะบ่นักไปตวยหัวหรือศีรษะ กลับตรงกั๋นข้ามคือใจ๋น้อย ป้อจายคนนี้มีลูกเขยอยู่สองคน เขยใหญ่กับเขยน้อย ป้อต๋าโปรดปรานเขยใหญ่มากกว่า เพราะเขยใหญ่ถืออุดมคติเป๋นมนต์ขลังอยู่บทนึ่งว่า รู้อะไรก็ไม่สู้รู้วิชา รู้จักเลียแข้งเลียขา ตำแหน่งดีนะ ใผจะเอาไปใจ๊ก็ถ้าจะดี รู้อะไรก็ไม่สู้รู้วิชา รู้จักเลียแข้งเลียขา ก็คงจะดีเป๋นต้น อันนี้ต้านเปิ้นว่าเอาไว้เนาะ ตี้เปิ้นกล่าวกั๋นมา เป๋นนิทัศนะอุทาหรณ์ ด้วยเหตุนี้จึงฮู้จักตี้จะอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมได้ฟังเป๋นตั๋วอย่าง จึงฮู้จักเอาใจ๋ ป้อต๋าจะถูกจะผิดอย่างใดก็อนุโลมปฏิโลมไปต๋ามนั้น ส่วนเขยน้อยเป๋นขมิ้นกับปูน จะทำอะหยังมักจะเป๋นคนขวางหูขวางต๋าไปเสียทุกเรื่อง ทั้งนี้หาใจ้ความผิดของเขยน้อยหรือเขยเล็กไม่ แต่มันเป๋นความบกพร่องในข้อตี้ว่า ไม่รู้จักเลียแข้งเลียขา ตำแหน่งจึงไม่ดีเนาะ ไม่รู้จักเลียแข้งเลียขา ตำแหน่งจึงไม่ดี วันนึ่งป้อต๋าหาเรื่องปลดตำแหน่งเขยน้อยหรือเขยเล็ก จึงฮ้องเขยตึงสองนั้นมาแล้วบอกว่า วันนี้จะปาสูตึงสองไปนั่งเฮือตวยกั๋น เพื่อเตรียมสิ่งของพร้อมแล้ว หื้อเขยใหญ่พายอยู่หัวเฮือ เขยน้อยพายอยู่ต๊ายเฮือ ส่วนป้อต๋านั่งสง่าอยู่ก๋างเฮือ ขณะตี้พายเฮือไปต๋ามลำน้ำตี้ไหนบ่ฮู้ น้ำปิง น้ำกวง น้ำยม น้ำน่าน น้ำแม่ทา น้ำแม่ลี้ เปิ้นก็บ่ได้ว่า น้ำแม่ข่า เปิ้นก็บ่ได้กล่าว ป้อต๋าผ่อหันเบ็ด หันเป็ดลอยน้ำอยู่ต๋ามลำพัง จึงไปถามเขยใหญ่ว่า เขยใหญ่ ผัวอี่ปี้เหยเนาะ เยียะหื้อเป็ดมันจึงลอยน้ำได้ เขยใหญ่ก็ตอบว่า อ๋อ มันมีขนนี่ป้อเหย ป้อต๋านึกชมในใจ๋ เออ ถูกของแกแต๊ แล้วหันไปถามเขยน้อย ผัวอี่น้อยเนาะ เยียะหื้อเป็ดมันจึงลอยน้ำได้ มันเป๋นธรรมดาของมันน่ะป้อเหย เขยน้อยตอบอย่างผาซื่อ ต๋ามข้อเท็จจริง ป้อต๋าก็บอกว่า เออ กะเดี๋ยวเต๊อะ ไอ้เขยน้อยนี่นะ ผัวอี่น้อยนี่มันอวดดีนัก ป้อต๋านึกฉุนอยู่ในใจ๋ โขดอยู่ในใจ๋นะ แล้วหื้อพายเฮือต่อไปต๋ามลำน้ำแถม ป้อต๋าหันห่านก่ำลังส่งเสียงอยู่ตี้ริมตะฝั่งหรือตะลิ่งเนาะ จึงถามเขยใหญ่ว่า ผัวอี่ปี้เหย ห่านมันยังหื้อฮ้องดัง เขยใหญ่ก็ตอบว่า คอมันยาวนี่ป้อเหย ป้อต๋าก็นึกชมในใจ๋ เออ ของมันถูกแต๊ แล้วหันไปถามเขยน้อยว่า ผัวอี่น้อย ยังหื้อห่านมันจึงฮ้องเสียงดังนี่ เขยน้อยก็ตอบยืนยันหลักเดิมว่า มันเป๋นธรรมดาของมันก่ะป้อเหย ป้อต๋าก็นึกฉุนในใจ๋แถม ป้อต๋าบ่หัน ผ่อไปหันหน่อไม้ จึงถามเขยใหญ่ว่า ผัวอี่ปี้ ยังหื้อหน่อไม้มันจึงแตงดินขึ้นมาได้ เขยใหญ่ก็ตอบว่า โอ้ มันแหลมนี่ป้อเหย ป้อต๋านึกชมในใจ๋ว่า เออ ถูกของมัน แล้วหันไปถามเขยน้อยแถม ผัวอี่น้อย หน่อมันยังหื้อจึงแตงดินขึ้นมาได้ เขยน้อยก็ตอบเหมือนยั่วป้อต๋า ก็มันเป๋นของธรรมดาป้อเหย มีหยังแปลกลอ ป้อต๋านึกฉุนอยู่นั่นแหละ กะเดี๋ยวเต๊อะ ไอ้เขยน้อยนี่นะ ตอบอวดดีนัก พายเฮือต่อไปแถม เกือบจะเถิงศาลาวัดอยู่แล้ว ตี้ข้างตะลิ่งมีฮูกบฮูเขียดและสัตว์ต่างๆ อยู่นัก ป้อต๋าจึงถามเขยใหญ่ว่า ผัวอี่ปี้ ทำไมฮูเหล่าเนี้ยจึงเลื่อมเหมือนมันอยู่เสมอ ต๋อนนี้ป้อต๋าลืมนึกเถิงตั๋วเก่า เขยใหญ่ตอบว่า มันมีสัตว์เลื้อยเข้าเลื้อยออกก่ะป้อเหย ป้อต๋านึกชมอยู่ในใจ๋ เออ ถูกของแกแต๊ แล้วหันไปถามเขยน้อยว่า ผัวอี่น้อย เยียะหื้อฮูเหล่านี้จึงเลื่อมแต๊ เขยน้อยก็ตอบไปด้วยใบหน้าอมยิ้มว่า ก็มันธรรมดาของมันน่ะป้อเหย ป้อต๋าก็นึกฉุนอยู่ในใจ๋ เดี๋ยวเต๊อะ ไอ้เนี่ยมันตอบอวดดีนัก บ่าเดี่ยวก็คงจะได้หันดีกั๋น ต่อจากนั้นตึงสามป้อลูกเขย สองป้อเมียนึ่ง ปากั๋นขึ้นฝั่งไปนั่งอยู่บนศาลาวัด เปิ้นบ่บอกว่าวัดไหนเนาะ เปิ้นบอกวัดเจ็ดลิน วัดฝายหินนะ บ่บอกวัดใก้บ้านไก๋บ้าน ป้อต๋าต้องก๋านจะจัดก๋านเขยน้อย เข้าใจ๋ว่าก๋านตอบปัญหาของเขยน้อยน่ะ เป๋นไปด้วยความอวดดี บ่มีเหตุผล ถ้าจับบ่ได้ไล่บ่ตัน จะขับไล่หื้อมันป๊นหูป๊นต๋าไปเหียก่ำเมาะ จึงฮ้องเริ่มซักถามปัญหาลูกเขยน้อยไปดอยว่า ผัวอี่น้อย ข้อแรก ข้าถามว่าทำไมเป็ดมันจึงลอยน้ำได้ ตี้ปี้เขยใหญ่ก็ตอบว่า เพราะเป็ดมันมีขนจึงลอยน้ำได้ มันถูกของเปิ้น แล้วทำไมแกจึงตอบว่ามันเป๋นธรรมดา มันเป๋นธรรมดาอย่างใด เขยน้อยก็ตอบว่า ตี้ฉันตอบว่าเรื่องธรรมดานั้นป้อ มันเป๋นธรรมดาแต๊ๆ เพราะเฮาจะถือว่าสิ่งตี้มีขนเท่านั้นจึงลอยน้ำได้ สิ่งอื่นก็ลอยน้ำได้บ่นั้น น้ำบ่ได้นั้นน่ะ บ่ถูก สิ่งตี้บ่มีขนลอยน้ำก็มี ป้อต๋าก็ถามว่า อะหยังลูกเขยน้อยเหย ก็บ่าป๊าวหั้นลอป้อเหย มันมีขนมันยังลอยน้ำได้ ป้อต๋าหน้าเขียวจึงไปพักนึ่ง แล้วถามต่อไป เอาละ ข้อนี้ผ่านไปก่อน ปัญหาข้อตี้สอง ข้าถามว่า ทำไมห่านมันจึงฮ้องดัง เขาก็ตอบว่า เพราะคอมันยาว ก็ถูกของเปิ้น ของเขยใหญ่ แกทำไมถึงตอบว่ามันเป๋นธรรมดาของมันน่ะ อย่างใด ขอตอบกำลอ ข้อนี้เป๋นธรรมดาแถม เฮาจะไปจ๋ำกัดว่าสัตว์คอยาวนั้นฮ้องดัง ย่อมบ่ถูกป้อเหย เพราะสัตว์ตี้คอบ่ยาวฮ้องดังก็มี เขยน้อยก็ตอบ ป้อต๋าซัก สัตว์อะหยังลูกเขย ตอบว่า ก็อึ่งอ่างหั้นลอป้อเหย อึ่งอ่างหั้นเนาะ เข้าหั้นเนาะ เขียดหั้นเนาะ ป้อต๋าหูแดงแต่อุตส่าห์เก็บความฮู้สึกเอาไว้ พยายามทำใจ๋เย็นต่อไป ข้อนี้ก็ปอฟังได้ ปัญหาข้อตี้สาม ข้าถามว่าทำไมหน่อไม้มันจึงแตงดินขึ้นมาได้ ปี้เขยใหญ่ก็ตอบว่ามันแหลม แกก็ตอบอย่างกับล่อฉันแถมว่า เป๋นธรรมดาของมันน่ะ ป้อเหย มันธรรมดาอย่างใด แกลองบอกมาลอ เขยน้อย ข้อนี้ก็มีลักษณะเดียวกั๋นกับข้อตี้สอง เพราะเฮาจะวางหลักว่าสิ่งตี้แหลมนั่นน่ะ มันจะแตงดินขึ้นมาได้บ่ถูก เพราะสิ่งตี้มันบ่แหลมแตงดินขึ้นมา มันก็มีปะเลอะป้อเหย ป้อต๋าสัก อะหยังตี้มันแหลมแตงดินขึ้นมาได้ ลูกเขยก็ตอบ เห็ดเนาะป้อเหย ป้อต๋า หัว หู มือ เท้า แสดงอาก๋านผิดปกติไปหมด แต่จ๋ำต้องทนพยายามทำปกติเอาไว้ ถามปัญหาข้อสุดท้ายว่า ฉันถามว่าฮูตี้ฝั่งน้ำอะ ก่อนตี้เฮาจะขึ้นบกมายืน ขึ้นเฮือมาอยู่บนบกเนี่ย มันมีฮูอยู่เลื่อมมับมามาบเนาะ ฮูเลื่อมมับมาบอะ เพราะอะหยัง อ้ายเขาก็ตอบว่า เพราะมันมีสัตว์เลื้อยเข้าออก มันจึงเลื่อม แต่แกตอบว่า อวดดีกับฉันต๋ามเคยว่า มันเป๋นธรรมดาของมันน่ะป้อเหย ก่อนตี้จะตอบปัญหาข้อนี้ ลูกเขยน้อยต้องผ่อหน้าผ่อหลัง เตรียมตางจะหนีไล่เอาไว้พร้อม เพราะฮู้ล่วงหน้าว่า กำตอบของตนจะกระทบกระเทือนบนหัวป้อเมียเนาะ ของป้อต๋า หรือป้อเมีย ความประสงค์อยากจะหื้อเป๋นอย่างนั้นตวย เมื่อเตรียมพร้อมแล้วจึงตอบว่า ป้อเหย ป้อครับ ป้อ ขอคุณป้อกึ๊ดหื้อเฮาจะก๋ำหนดลงไปว่า สิ่งตี้เลื่อมๆ ตังหลายเนี่ย ในโลกเนี่ย เป๋นเพราะมีสัตว์เลื้อยเข้าไปอย่างเดียวบ่ได้ป้อเหย เพราะบางสิ่งบ่มีสัตว์เลื้อยมาแผ้วผ่านถูกต้องเลย แต่มีลักษณะเลื่อมมับมับมับ มันก็มีอยู่ ป้อต๋าสัก อะหยังเล่าป้อ ลูกเขยน้อย ลูกเขยก็ตอบว่า หัวป้อไงล่ะ หัวป้อนั่นเนาะ ว่าแล้วก็กระโดดหายไปตางหลังวัด ละทิ้งหื้อป้อต๋ามือสั่น ต๋าเขียวหูแดง จะลุกเป๋นฟืนเป๋นไฟไหม้ศาลาเสียหื้อได้ นิทานเรื่องนี้สอนหื้อฮู้ว่า ทุกสิ่งทุกอย่างย่อมมีของคู่กั๋นเสมอ มีตุ๊กข์ มีสุข มีได้ มีเสีย มีดี มีชั่ว มีสรรเสริญเยินยอ มีนินทา มีป้อจาย มีแม่ญิง มีกระเทยป้อจาย มีกระเทยแม่ญิงเนาะ ผู้ชายนะครับ ผู้หญิงนะครับ ผู้ชายนะคะ เนี่ย มีงามบ่งาม สภาพความจริงเหล่านี้ฮ้องว่าเป๋นของธรรมดา คนส่วนมากก็พยายามฝืนธรรมชาติ จะหื้อได้แต่สิ่งเดียว จะหื้อเป๋นไปเฉพาะสิ่งตี้ตั๋วปรารถนาเท่านั้นเท่านี้ โดยเฉพาะต้องก๋านแต่ความสุข ความสรรเสริญ ความดี ความงาม ถ้าประสบความตุ๊กข์นินทา และได้สิ่งตี้บ่ดีบ่งาม ก็แสดงทุรนทุรายเดือดร้อน แทนตี้จะสมปรารถนา ก็กลับเพิ่มความตุ๊กข์เดือดร้อนยิ่งขึ้น เพราะสิ่งนี้เป๋นเรื่องธรรมดา เมื่อตั๋วของเฮายังอยู่ในโลกนี้ ก็ยังคงต้องอาศัยเปื้อนมนุษย์ร่วมโลก ก็ต้องประสบตุ๊กข์ประสบสุขไปต๋ามสภาวะก๋ารณ์ มีเรื่องเล่าไว้ในโปตริยสูตรว่า โปตริยปริพาชกเข้าไปเฝ้าพระพุทธเจ้า ครั้นแล้วพระพุทธเจ้าได้ตรัสถามเขาว่า บุคคลในโลกนี้มีสี่จ๋ำพวก คือพวกตี้นึ่งบ่ดีนะ พวกตี้นึ่งบ่ติแต่สรรเสริญ พวกตี้นึ่งบ่สรรเสริญแต่ติ พวกตี้นึ่งทั้งบ่ติและบ่สรรเสริญ ส่วนแถมพวกนึ่งสรรเสริญและติตวย ในคนสี่จ๋ำพวกเนี้ย เธอมีความหันอย่างใด โปตริยปริพาชกแสดงความคิดเห็นว่าเขาพอใจ๋พวกตี้สาม อนุญาตฮับสายก่อนเน่อ เจริญปอน ครับ หลวงพ่อ อะไรเอ่ย จะว่าไง สวัสดีครับ ผมได้ข่าวอันตี้เรื่องควาย ตี้ว่าไถ่ชีวิตควายนะครับ เป๋นจาใดนะครับ เรื่องมันเป๋นจาใดครับ อ๋อ เดี๋ยวจัดรายก๋านอยู่เนาะ จัดรายก๋านวิทยุอยู่เนาะ อ๋อ ครับ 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 เขาพอใจ๋พวกตี้สาม เพราะวางต๋นเป๋นก๋าง ตั้งอยู่ในอุเบกขา บ่ติบ่สรรเสริญใผทั้งหมด พระพุทธเจ้าทรงพยากรณ์ว่า พระองค์ทรงสรรเสริญบุคคลจ๋ำพวกสุดท้าย คือติพ่องสรรเสริญพ่อง และพวกตี้ฮู้จักก๋าลเวลา คือคราวควรติก็ควรติ สรรเสริญก็ควรสรรเสริญ ต๋ามความข้อนี้ในพระสูตรนี้แสดงหื้อหันว่า ก๋านติเปื้อก่อ ล้อเปื้อพัฒนา ก็เป๋นก๋านเจริญก้าวหน้า ติเพื่อทำลายวุ่นวะวุ่นวาย บ่ฮู้จักจบเช่นใด ตราบใดในโลกนี้ยังมีของคู่กั๋น มีตึงติ มีตึงสรรเสริญ นั่นแหละโลกจึงจะทรงตั๋วอยู่ได้ เพราะทำหื้อคนฮู้จักผิด ฮู้จักถูก สิ่งตี้ควรและบ่ควร โดยเหตุนี้พระองค์จึงสรรเสริญบุคคลตี้ติพ่อง สรรเสริญพ่อง แต่ก๋านตินั้นต้องติสิ่งตี้ควรติ สรรเสริญสิ่งตี้ควรสรรเสริญ แสดงหื้อหันว่า หลักธรรมกำสอนของพระองค์นั้น คำดำเนินสายกลาง บ่หนักตางโน้น บ่หย่อนตางนี้ ผู้หวังจะอยู่ในโลกนี้ด้วยความสงบสุข ต้องฮู้จักธรรมดาของโลก จะทำอะหยังมีเหตุ และอย่ามองโลกเพียงแง่เดียว เหมือนป้อตาในนิทานเรื่องธรรมดานี้ ถ้าได้ประสบสิ่งตี้บ่พึงปรารถนา เป๋นธรรมดาของมันเป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นวจนะประพันธ์คำของบัณฑิต ตี้ได้อธิบายหื้อบรรดาญาติโยมได้ยินได้ฟัง และก็นำไปเป๋นข้อพินิจพิจารณา เดินทางชีวิต โดยมีหลักยึดหลักประพฤติแห่งตั๋วตนเฮาต้านตังหลาย เดินทางชีวิตโดยมีก๋านเดินทางชีวิตโดยบ่ผิดบ่เพี้ยน หื้อถูกต้องถ่องแท้ เฮาต้านตังหลายเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนที่ มีพระอริยสงฆ์เป๋นผู้ชี้ มีสิ่งตี้ดีตี้งามตี้เหมาะตี้ควรสมกับตั๋วตนเฮาได้เกิดมาเป๋นชาวพุทธ พบพระพุทธศาสนา กระทำบำเพ็ญสิ่งตี้ดีตี้งาม ตี้เหมาะตี้ควรต๋ามสมควรแก่ภูมิปัญญา เปิ้นบอกว่า คนจ๋นคนรวย คนสวยรูปลักษณ์ คนใหญ่ห้างยักษ์ คนยศศักดิ์หนา พ่องงามเลิศล้ำ พ่องดำเหมือนก๋า ก็มรณาเหมือนกั๋นเน่อเจ้า กึ๊ดฮอดบุปผา ลูกสาวแม่เบ้า ใผหันก็เมาแวดซ้อง เพราะบุปผานางรูปรางอี่น้อง ขาวบางร่างน้อยสูงเหี่ยว อนงโก่งก๊อม แวดล้อมต๋าเขียว ใผมาหยอกเคียว ผ่อเหลียวผ่อหน้า อยู่มาปี๋ป๋ายต๋ายถูกเปิ้นฆ่า และแม่มารดาโศกตุ๊กข์ เนตรนองน้ำต๋าโศกาบ่มสุข เจ้าจุกนั่งไห้ตึงวัน อู้กั๋นบ่แล้ว อี่แก้วปู่จั๋น งามเลิศลาวัณ เหมือนจั๋นส่องหน้า อยู่มาปี๋ป๋ายก๋ายเป๋นผีบ้า แก้ผ้าขึ้นกองล่องกอง ป้อแม่ของเจ้านั่งโศกเศร้าหมอง ทรัพย์สินเงินทอง ยาจ๋นปอเสี้ยง ไม้ไห้กับจ๊าง แม่ฮ้างกับหนาน งูกับปังปาน แม่มารกับส้ม ลมกับฟ้า หน้ากับต๋า หมากับแมว แอวกับเตี่ยว เสี่ยวกะคือสหาย หลายกับน้อย สายสร้อยกับคอ หมอกับไข้ ไส้กับอาจ๋ม ผมกับหัว เสือกับป่า สล่ากับเฮือน เดือนกับดาว สาวกับบ่าว อาวกับอา ป่ากับน้ำ ลำกับวิด อิดกับหิว สิวกับหน้า ป้ากับลุง สูงกับต่ำ ค่ำกับเจ๊า เข้ากับไห ใสกับขุ่น ฝุ่นกับดิน หินกับถ้วย ก้วยกับละอ่อน หย่อนกับยาน หลานกับคนเฒ่า กากับนกเก๊า จิ๊นเน่ากับหนอน งูกับปังปอน หนอนกับนกไส้ มันเป๋นสัตว์ถลู อยู่กั๋นบ่ได้ บ่มีวันใดร่วมมิตร อิตถีนารีบ่ดีใก้ชิด มันจั้งผิดห้องแหวกแนว งูกับเขียดน้อย ไก่น้อยกับแหลว หนูกับแมวบ่ดีร่วมห้อง จักเข็บแมงเวาบ่ดีถูกต้อง มันจั้งเจ็บในปวดร้าว และนายเหย สาธุชนคนดีได้ยินได้ฟังรายก๋านนี้ เป๋นจาใดพ่อง ฟังแล้วเป๋นคติเตือนใจ๋ นำไปพิจารณาปรับใจ๊เดินทางชีวิตของเฮาต้านตังหลาย นึกเสมอว่าเฮาเกิดมาเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ พระพุทธเจ้ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ พระธรรมเจ้า 84,000 พระธรรมขันธ์ เฮาเข้าใจ๋ เฮาฮู้ใจ๋ นำไปไตร่ตรองพินิจพิเคราะห์ ว่าเฮาอันดีเฮาก็ทำต่อไป อันหนักล้ำไปเฮาก็พยายามปลดปลงปลดปล่อยแล้วก็ปล่อยวาง อริยสังฆเจ้าผู้ชี้แนวทาง หื้อเฮาต้านตังหลายได้เอามาพินิจพิจารณา ปรับตั๋วเข้ากับสภาวะก๋ารณ์ เหมือนกับจักก่าตุ๊กโตจะกิ้มตี้ปรับตั๋วเข้าสภาวะรอบข้าง ใบตองแห้ง ใบไม้แห้ง หรืออื่นๆ ตี้มันอยู่ มันเกาะ มันจับ มันจุก มันเจ่าอยู่ ก็ป๊นจากภยันอันตราย เพราะฉะนั้นเฮาเป๋นจาวพุทธ เฮาถือว่าเฮามีพระพุทธเจ้าเป๋นผู้นำ พยายามสร้างความดีหนีกิเลส มันปั่น มันทำหื้อเฮาต้านตังหลายต้องไปต๋ามสภาวะก๋ารณ์ เตรียมเสมอ เตรียมตั๋วเอาไว้ก่อนต๋าย เตรียมก๋ายเอาไว้ก่อนแต่ง เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงก์ไว้ก่อนเดินทาง ยามเมื่อยังหนุ่มขะใจ๋ทำ ยามเมื่อกิ๋นยังลำ ก็เมื่อเคี้ยวยังบ่หล่อน ยามเมื่อเป๋นละอ่อน คบกระดูกไก่เสี้ยงเป๋นถ้วยเป๋นจาน ก่อนเมื่อ 73 มีต๋าได้ก้าผ่อ หันเปิ้นต้มป๋า ก็ยังแควนปอจะไหว หันเปิ้นเคี้ยวคั่วใน น้ำลายไหลใค่อยาก เพราะว่าเคี้ยวในปากมันมีสองสามซี่ ก่อนจะไปนั่งถ่ายอุจจาระปัสสาวะ โคะกะหัวเข่า แสนเบื่อหน่ายตั๋วเก่า ต๋ายมันก็บ่ต๋าย ทรัพย์สินบ่มีหลาย ลูกหลานตึงบ่ผ่อ เอาแต่นั่งตั๋วก่อง อยู่ต๋ามวิบากกรรมจะนี้แล ญาติโยมท่านผู้ฟังตังหลาย ค่ำคืนวันนี้รายก๋านเสียงธรรมก่อนหลับต๋ามาเถิงช่วงแห่งก๋านเปิดสายหน้าไมค์เน่อ ก่อนจะโทรศัพท์เข้ามาก็ประชาสัมพันธ์หน่อยเน่อ วันตี้ 6 เถิงวันตี้ 14 งานออกเมรุพระราชทานเพลิงศพ ท่านพระครูอนุชิตศาสนาธร อดีตเจ้าคณะอำเภอเมืองแม่ฮ่องสอน วัดผาอ่าง อำเภอเมืองแม่ฮ่องสอน อาตมาภาพจะเดินทางไปร่วมบำเพ็ญกุศลศพ ร่วมเลี้ยงโรงทานกับเปิ้น โรงทานกาแฟ และวันตี้ 15 เถิงวันตี้ 22 งานออกเมรุพระราชทานเพลิงศพ ท่านพระครูวิมลภูริทัตน์ อดีตที่ปรึกษาเจ้าคณะอำเภอบ้านโฮ่ง วัดป่าป่วย อำเภอบ้านโฮ่ง ก็จะพระราชทานเพลิงศพวันตี้ 22 ณ วัดป่าป่วย อำเภอบ้านโฮ่ง 29 30 งานออกเมรุพระราชทานเพลิงศพ อดีตเจ้าอาวาสวัดพุทธเอ้น อำเภอแม่แจ่ม จังหวัดเจียงใหม่ อันนี้ก็จะเดินทางไปเลี้ยงโฮงทาน สาธุชนท่านใดมีกุศลเจตนา ใค่กิ๋นใค่ตานทำบุญดังกล่าว โฮงทานตี้ละ 50 ก๋องบุญ ก๋องบุญละ 50 บาท น้อมเอิ้นเจริญพรเน่อ ทั้งนี้ทั้งนั้นก็แล้วแต่เจตนา กิ๋นตานหยาดน้ำมากปวงหลวงหลาย จักได้สบายเกิดสุขไปหน้า ช่วงเวลาวันตี้ 20 เถิงวันตี้ 28 คงบ่ได้จัดรายก๋าน หายไปหลายวัน เตรียมตั๋วไปสอบบาลีสนามหลวง วันตี้ 25 26 27 ณ วัดสามพระยากรุงเทพมหานคร ก็คงจะได้ล่ำลารายก๋านไปช่วงระยะนึ่ง แจ้งหื้อล่วงหน้าหื้อญาติโยมได้ทราบโดยทั่วกั๋น ช่วงนี้เปิดสายหน้าไมค์หื้อโทรกั๋นเข้ามาเน่อ เจริญปอนแม่จันติ๊บ เจ้า ฟังอยู่เลยนะ เดี๋ยวแม่ออมโฮงทานกาแฟ 200 เน่อ เจ้า เจ้า โมทนาเน่อ เจ้า โมทนาแม่จันติ๊บ ป่ากล้วย สารภี ร่วมทำบุญโฮงทาน 200 จะเอาไปเฉลี่ยนะ ญาติโยม เฉลี่ยกิ๋นตานกั๋นไปแล้ว ตี้เฮาทำ เฮามีความพร้อมเนาะ ทั้งนี้ทั้งนั้นก็ถือว่ามันบ่ได้มีบ่อยๆ เนาะ มันเมินเนี่ยก็พระราชทานเพลิงศพตุ๊เจ้าเหียเตื้อนึ่ง แต่ช่วงนี้เปิ้นฮ้องว่าปี๋นี้ตุ๊เจ้า ปี๋แล้วก็บ่ใจ้ปี๋นี้ ปี๋แล้วตุ๊เจ้ามรณภาพเยอะหลายวัด ทั้งนี้ทั้งนั้นในละปูน เจียงใหม่ แม่ฮ่องสอนก็มี เจริญปอนแม่อำพร เจ้า อันนี้แม่ขอออมเงินโฮงทานเนาะ ตี้ไหน 200 เจ้า อันโฮงทานตี้อันแม่ฮ่องสอน เจ้า แม่แจ่ม แล้วก็บ้านโฮ่งเนาะ เจ้า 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 โมทนาเน่อเจ้า แล้วแม่จะได้ต้องโอนไปตี้ธนาคารก่อเจ้า โอนมาธนาคารกรุงไทยก็ได้ อ๋อ กรุงไทยนะเจ้า กรุงไทย ธนาคารกรุงไทย สาขาโลตัสป่าซาง หมายเลขบัญชีก็ 7 798 นั่นน่ะนะ เจ้า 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 โมทนาแม่ เจ้า แม่อำพร บุญหมื่นเนาะ เจ้า โมทนา แม่อำพร บุญหมื่น ยังบ่เอาบุญแสน แหมดีก้ายเนาะ นามสกุลเปิ้นข้อ โลดโผนดี บุญหมื่นนี่หว่า ยังบ่เอาบุญแสนเนาะ ทำไปเต๊อะญาติโยม นักน้อยใก้ไก๋ วัดใก้บ้านก็จะไปละเนาะ เพราะฉะนั้นวัดใก้บ้านจะไปละ วัดเก่าวัดแก่ วัดเก่าวัดเดิม ตุ๊เจ้าอาจจะบ่ใจ้เป๋นคนบ้านเฮา นับถือตุ๊เจ้า นับถือตุ๊พระ ก็บ่นับถือตุ๊หรือพระ ก็นับถือผ้าเหลืองเนาะ เพราะฉะนั้นเฮาบ่ใจ้มีศีลเสมอเปิ้น บางทีบางครั้งคนนี่เปิ้นหื้อผ่อ 7 เดือน 7 ปี๋ เถิงจะฮู้ เถิงจะหันเนาะ ท่าน เจริญพร เออ ว่าหื้อก็บ่ว่า แต่อัน คนนี่เปิ้นผ่อ 7 เดือน 7 ปี๋ เถิงจะออกลาย สถานตี้บ้านจองหอเฮือนตี้เฮาแป๋ง ตี้ถมตี้เฮาจะแป๋งบ้านแป๋งจองไปตางหน้า เปิ้นหื้อผ่อ 3 เดือน 3 ปี๋ เถิงจะฮู้ว่ามันทรุด มันยุบ หรืออื่นๆ เนาะ เพราะฉะนั้นเฮาต้องผ่อไป ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน บุญกุศลใผทำก็ใผได้ นับถือพระพุทธอย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์อย่าไปหลงลูกจาวบ้าน และแถมงานนึ่งก็วันตี้ 9 เนาะ จะไปร่วมทำบุญเจริญพุทธมนต์ เปิดตึกตี้โรงพยาบาลสะเมิง หลังจากตี้ได้ไปร่วมสร้างเปิ้นสองเตื้อ กับท่านมหาวิษณุเตื้อนึ่ง กับวันร่วมเปิ้นแหมเตื้อนึ่ง ก็ร่วม 20,000 กว่าบาทเนาะ บัดนี้ก๋านก่อสร้างก็เรียบร้อยไปแล้ว เปิ้นจะนิมนต์ไปร่วมงานทำบุญเปิดตึก 3 โมงของวันจันทร์ ทั้งนี้ทั้งนั้นก็จะเดินทางไป แล้วก็เดินทางกลับในวันนั้น วันจันทร์ตี้ 9 เนาะ ช่วงนี้ก็งานเยอะงานหลาย งานไหนได้ไปก็ไป บ่ได้ไปก็ฮอมกั๋นไปต๋ามนั้นน่ะ เพราะฉะนั้นงานเข้ากรรม งานปฏิบัติธรรม เหนือในใก้ไก๋เฮาก็ไปเต้าตี้เฮาไปได้ สำหรับท่านใดตี้ยังบ่ได้ปฏิทิน ก็แจ้งโทรศัพท์มาหากั๋นเนาะ ได้พิมพ์เพิ่มแถม 300 บางคนบางท่านได้โทรศัพท์มาขอ อาตมาภาพก็เอาตี้อยู่หายไปก็มีเนาะ เพราะว่าช่วงตี้งานน่ะยุ่งสารเพสะพะ หรือว่ามีโอกาสก็มาแว่ได้ ทั้งนี้ทั้งนั้นก็มาแว่เอาได้ หรือจะหื้อส่งไปก็ได้ อาจจะจ๊าหน่อยเนาะ เพราะฉะนั้นวันนี้เปิ้นเอามาส่งแล้วได้เรียบร้อยละ จะได้ม้วนไปต๋ามสภาวะก๋ารณ์เนาะ วันนี้ก็คงสมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอเจริญพร